वर्धमान में शुक्रवार सुबह 19 नंबर राष्ट्रीय राजमार्ग पर फेरी घाट और फागुपुर के बीच श्रद्धालुओं से भरी एक बस खड़े ट्रक से जा टकराई। बस तारकेश्वर से बिहार लौट रही थी। टक्कर इतनी तेज थी कि कई यात्री मौके पर ही गंभीर रूप से घायल हो गए। वर्धमान मेडिकल कॉलेज अस्पताल के अनुसार हादसे में 10 तीर्थ यात्रियों की मौत हो गई, जबकि 36 लोग घायल हैं, जिनमें महिलाएं और बच्चे भी शामिल हैं। घटना के तुरंत बाद पुलिस और स्थानीय लोगों ने बचाव कार्य शुरू किया और घायलों को अस्पताल पहुंचाया। जानकारी के अनुसार सभी यात्री बिहार के मोतिहारी जिले के चिरैया थाना क्षेत्र के सरसौवा घाट इलाके के रहने वाले थे। वे एक बस में सवार होकर पश्चिम बंगाल में तीर्थ यात्रा करने आए थे। थोड़ा सा बढ़ाइए तो बड़ा नेपाल से आप लोग आ रहे हैं? नेपाल से कैसे हुआ था पता है? नेपाल में खड़े उधर से आ रहा था शायद बाबा हम जा रहे थे कि आ रहे थे नहीं आपका घर कहाँ है? घर तो नेपाल है, आ रहे थे कि जा रहे थे बाबा से, ये याद नहीं है। दो आदमी थे आप लोग? हमारे फैमिली में शायद 3 आदमी के, ऐसे में तो है 10-12 आदमी। और बस में कितने लोग थे? আমি এসে দেখলাম সব অ্যাক্সিডেন্ট, সব চারিদিকে ছিটিয়ে পড়ে আছে। কোনো প্রশাসন নেই, অ্যাম্বুলেন্স নেই, যে গাড়ি ডুবে এগুলো যারা অ্যাক্সিডেন্ট আহত হয়েছে তাদেরকে যে নিয়ে যাওয়া হচ্ছে তার কোনো ব্যবস্থা নেই। হসপিটালে পাঠালো? হ্যাঁ, সব হসপিটালে পাঠানো। মারা গেছে কজন? মারা গেছে 5-6 জন তো হবেই, আরো বেশি হবে। এটা অ্যাক্সিডেন্ট হয়েছে এনে যে 21 নম্বর 21 অ্যাক্সিডেন্ট করেছে। এটা বিহারের বাস ছিল, ও তীর্থস্থান থেকে আসছিল, জল নিয়ে আসছিল হয়তো, তো ঘন্টাখান আগে হয়েছে। আমি এসে দেখলাম যে সবাই পাশে লোক সব বেড করে বেরিয়ে গেছে। হ্যাঁ, ওই লরির সঙ্গে। হ্যাঁ, লরির সাথে কি পিছনে মেরেছে নাকি? হ্যাঁ, লরির পেছনে বাসটা মেরেছে। বাস সাইডে মেরে ডান সাইডে মারেনি। বাসে কি কারা ছিল বাসে? এটা বিহারের প্যাসেঞ্জার সব, এই আপনারা জল ঢালতে জল নিয়ে আসছিল, জল ঢালে যাচ্ছিল। যাই হোক, কোনো ভুল বসে মারা গেছে কেউ? হ্যাঁ, মারা গেছে, জুনা 8-10 মারা গেছে। দেখি আমি বের করলাম 3 জন আগে ডেড বডি, আর আহতকে বের করতে আমি জুনা 5। आसनसोल नॉर्थ थाना क्षेत्र के अंतर्गत कल्ला माइंस में शुक्रवार को हुई एक घटना ने पूरे इलाके में सनसनी फैला दी। सूत्रों के अनुसार 2 युवक पानी से भरी माइंस में गिर गए, जिससे क्षेत्र में अफरा तफरी का माहौल बन गया। स्थानीय सूत्रों का कहना है कि दोनों युवकों की मौत हो चुकी है। यह भी स्पष्ट नहीं हो सका है कि युवक किस कारण पानी से भरी माइंस में गिरे। यह किसी दुर्घटना का नतीजा था या किसी अन्य वजह से हुआ। सूचना मिलने के बाद पुलिस घटनास्थल पर पहुंची और मामले की जांच शुरू कर दी है। पुलिस घटनाक्रम की हर पहलू से पड़ताल कर रही है। इस हादसे ने पूरे क्षेत्र को शोक और चिंता में डाल दिया है, जबकि स्थानीय लोग घटना के बारे में सटीक जानकारी का इंतजार कर रहे हैं। জলে ডুবে আমরা উদ্ধার করলাম, দুটো ছেলে পড়েছিল। কখন শুনলেন ঘটনা? মোটামুটি 1 ঘন্টা আগে শুনেছি আমি। এরা কি ছাত্র মনে হচ্ছে? মনে হচ্ছে ছাত্রই তো। স্কুল ব্যাগ পাওয়া গেছে, হ্যাঁ, জুতো পাওয়া গেছে, মোবাইল মনে হয়, কিন্তু আমার জানা তো নেই কোথাকার ছেলে। তো এইখানে এরকম হয় কেন? বারবারই কি ছেলেমেয়েরা এখানে ইসিএল দেখুন, আমাদের এখানে কোনো গার্ড দিচ্ছে না, কিছু না। বারবার ছেলে এসে, একটা মেয়ে ছেলে মারা গেছে কিছুদিন আগে, উঠিয়েছিলাম আমি। আরেকটা ছেলে ওখানে ওই জায়গাটা ডুবেছিল, সেটা উঠিয়েছিলাম আমি। এই ঘটনাটা প্রতিদিনই প্রায় আমাদের কাছে দুর্ভাগ্য এটা, যে একটা ইসিএলের একটা খনি, পরিত্যক্ত খনি, তাদের লাপরওয়াহি, তাদের এটার প্রতি কোনো গুরুত্ব নেই। প্রতিদিন তাদের কানেও খবর যাচ্ছে, নিউজে দেখছে, তারা প্রতিদিন 1-2 করে মারা যাচ্ছে। তারা এটা খবর রাখছে না। এবার আমরা স্থানীয় মানুষ নিয়ে আমরা বৃহত্তর আন্দোলনের দিকে এগোবো। আজকেও দেখা গেল 2 জন, তার মধ্যে ব্যাগও পাওয়া গেল, ব্যাগে জুতো, ব্যাগ, মোবাইল সমস্তই পড়ে আছে। স্কুল ছাত্র বলেই মনে হচ্ছে নাকি? স্কুল ছাত্র বলে এখন ডিটেল প্রশাসনের পক্ষ থেকে অত্যন্ত তৎপরতার সাথে বডিগুলো প্রত্যেকবারই দেখেছি। আসানসোল পুলিশের পক্ষ থেকে যেভাবে এটা রিকভারি হয়, তারা এনকোয়ারি করে দেখুক কোথাকার ছেলে, তারা স্টুডেন্ট নাকি। आसनसोल
आसनसोल में स्वतंत्रता दिवस के पावन अवसर पर 15 अगस्त को आसनसोल नगर निगम परिसर में गरिमामय ध्वजारोहण कार्यक्रम आयोजित किया गया। कार्यक्रम का नेतृत्व विशेष अतिथि एवं मेयर विधान उपाध्याय ने किया। इस अवसर पर डिप्टी मेयर वसीम उल हक समेत नगर निगम के वरिष्ठ अधिकारी, कर्मचारी और गणमान्य नागरिक उपस्थित रहे। सुबह निर्धारित समय पर मेयर विधान उपाध्याय ने राष्ट्रीय ध्वज फहराया, जिसके बाद पूरे परिसर में राष्ट्रगान की गूंज सुनाई दी। कार्यक्रम के समापन पर उपस्थित नागरिकों और अतिथियों को लड्डू वितरित किए गए, जिससे वातावरण में उल्लास और देशभक्ति की भावना और प्रबल हो गई। अपने संबोधन में मेयर विधान उपाध्याय ने कहा कि स्वतंत्रता संग्राम में हमारे क्रांतिकारियों और शहीदों ने जो अमूल्य योगदान दिया, वह हमेशा प्रेरणा देता रहेगा। हमें उनके आदर्शों पर चलकर एक जिम्मेदार नागरिक बनना है और देश की सेवा करनी है। প্রচন্ড বসে আছে, যে কারণে বেশি কথা বলতে পারবো না। আজকে ৭৯তম স্বাধীনতা দিবস। আমার আগে রবিউল্লাহ এবং আমাদের ওয়াসিমুল্লাহ ডেপুটি মেয়র সাহেব সবকিছুই বলেছে। কারণ আমরা আজকের এই দিনটিতে যে পরিস্থিতিতে দাঁড়িয়ে আছি, সেই পরিস্থিতিতে আমাদেরকে বোঝাতে হবে যে আমরা ভারতীয় নাগরিক কিনা, আমরা কি খাবো, আমরা বাংলায় কথা বলবো কিনা, আমরা হিন্দিতে কথা বলবো কিনা, আমরা তামিলে কথা বলবো কিনা, আমরা কোন ভাষাতে কথা বলবো, আমরা আমাদের মাতৃভাষা যেটা, সেটা যদি আমাদের ভাষাটাকে যদি অন্য দেশি ভাষা বলে, তো সেগুলো মানা আমাদের পক্ষে সম্ভব নয়। কারণ আমরা এই ধরনের ভারতবর্ষ চাইনি। এবং আমরা এই আজকের দিনে যে ভারতবর্ষে রয়েছি, সেই ভারতবর্ষে যারা শহীদ হয়েছেন, অমর শহীদ হয়েছেন, যারা নিজেদের জীবনটাকে শহীদ করে দিয়ে গেছেন, তারা পারতেন সুন্দরভাবে আমাদের মতন সংসার করতে, কিন্তু তারা কিন্তু করেননি। তারা কিন্তু আমাদের ভবিষ্যৎটা ভেবে তারা কিন্তু নিজেদেরকে শহীদ করে দিয়েছেন। ওনারাও যেখানে আছেন, ওনারা কিন্তু চিন্তা করছেন এই ভারতীয়রা, আমরা এবং যারা এই আইনগুলো চালু করতে চাইছে, তাদের সম্পর্কে দেখে হাসছেন ওনারা। News. Fair Education's Point, the perfect place for development and growth of your child. Our facilities, best in class infrastructures, holistic educations, multidisciplinary extracurricular activities, swimming pool, smart class, karate, abacus, transport facility, well-educated teachers teach your child. Make your child bright future. Then contact us. Fair Education Point, Sataisha bus stand near Mine Rescue Station, Sitarampur. ফার্নিচার ওয়ার্ল্ড শুধু নামই নয়, সত্যি ফার্নিচারের ওয়ার্ল্ড। একটা দুটো নয়, পুরো 4টে ফ্লোরই শুধু এক্সক্লুসিভ ফার্নিচারের সম্ভার পাবেন। প্রত্যেক ফ্লোরে আছে চোখ ধাঁধানো ফার্নিচারের বিশাল সম্ভার, তাও আবার 20% ছাড়ের সাথে। चांदामोड़ स्थित प्रतिष्ठित अंग्रेजी माध्यम के आसनसोल नॉर्थ पॉइंट स्कूल में नर्सरी से क्लास 9वीं और 11वीं के लिए प्रवेश खुला है। ऑनलाइन नामांकन की भी सुविधा। स्कूल में सारी आधुनिक सुविधाएं उपलब्ध हैं। एयर कंडीशन कंप्यूटर लैब, एयर कंडीशन ऑडिटोरियम, स्विमिंग पूल, पूरे स्कूल कैंपस में सीसीटीवी निगरानी, स्कूल ट्रांसपोर्ट की भी सुविधा। संपर्क करें आसनसोल नॉर्थ पॉइंट स्कूल में। 79वां स्वतंत्रता दिवस पूरे भारत में हर्ष और उल्लास के साथ मनाया गया। आसनसोल रेल मंडल के अंतर्गत डीआरएम कार्यालय परिसर में भी 15 अगस्त को गरिमामय कार्यक्रम का आयोजन हुआ। कार्यक्रम में मुख्य अतिथि के रूप में डीआरएम विनीता श्रीवास्तव ने राष्ट्रीय ध्वज फहराया। जैसे ही तिरंगा लहराया, राष्ट्रीय गीतों की मधुर धुन से पूरा कार्यालय परिसर गूंज उठा। कार्यक्रम से पूर्व डीआरएम विनीता श्रीवास्तव के आगमन पर रेल पुलिस द्वारा उन्हें गार्ड ऑफ ऑनर प्रदान किया गया। इसके अलावा रेल पुलिस ने विभिन्न आकर्षक प्रस्तुतियां दी। समारोह में देशभक्ति गीतों, सांस्कृतिक कार्यक्रमों और उत्सव की झलकियों के माध्यम से स्वतंत्रता दिवस का महत्व सभी को याद दिलाया गया। Representatives from the print and electronic media, school children, my colleague railwaymen and their families,
ladies and gentlemen. On the occasion of the 79th Independence Day, I extend my hearty congratulations to you all. On this day, we all pay homage to the freedom fighters who laid down their lives for this noble goal. The Indian Railways, as you all know, plays a pivotal role in the cost-effective transportation of passengers and goods, and of course, connecting people. The Asansol division of the Eastern Railway plays an equally important role in the Indian Railways, as it is the highest contributing division of Eastern Railway in loadings and in earnings. It serves important collieries, power plants, steel, cement, fertilizer and sponge iron plants, and therefore has a significance in the nation's economy as well as its energy security. I will now proceed to tell you about some performance highlights of the division that we are extremely proud of. A loading of 58.3 MT was done by the Asansol division in 2024-25, which is the best ever since its inception. Originating revenue earnings of 5,691 crores were achieved in 2024-25, which is also the best ever. Not just freight, in passenger, the division managed the recently concluded Shravani Mela effectively and safely, surpassing previous performance by 21% in passenger, which is 17 lakh passengers, and 13% in earnings, which amounts to about 13 crores across the 4 designated Mela stations. We also have the highest ever ROH outturn of 859 wagons in January 25. In fact, all the branches, including safety, personnel, electrical, engineering, security, signal and telecom, medical and stores, have contributed to the rising image and the sterling reputation of this division. I will further now relate the system improvements, passenger amenities, staff amenities and welfare works briefly. The details are on the speech which is in front of you and included in the press releases as well. In system improvements and safety, we know that foolproof safety can only be achieved through regular monitoring and alertness of our staff. I am happy to note that there was no consequential accident or main-right derailment and LC gate accident in the division. In security, the brilliant parade today as well and the RPF have been vigilant in their duties. 11 human traffickers were arrested, 22 children rescued and 6 passengers' lives saved on the platform in training and detraining. In mechanical, an average CC rate per month up to July is 107, registering an increase of 38% compared to the same period in the previous year. In May, the division achieved the highest and released 239 closed-circuit and premium rates. शुक्रवार सुबह स्वतंत्रता दिवस के अवसर पर सुबह 9 बजे दुर्गापुर महकमा शासक यानी एसडीओ कार्यालय परिसर तिरंगे की शोभा से जगमगा उठा। कार्यक्रम में औपचारिक ध्वजारोहण महकमा शासक सौरभ चट्टोपाध्याय ने किया। राष्ट्रीय गान की धुन के बीच मौजूद कार्यालय कर्मियों, पुलिस कर्मियों और आम नागरिकों ने देशभक्ति के माहौल को और जीवंत बना दिया। 3 चरणों में संपन्न हुए इस ध्वजारोहण कार्यक्रम ने दुर्गापुर में स्वतंत्रता दिवस समारोह को एक विशेष महत्व प्रदान किया, जिसका साक्षी शहर के अनेक लोग बने। এবার আমাদের শহীদদের উদ্দেশ্যে মাল্যদান করবেন। আমাদের স্বাধীনতা দিবস ছোটবেলা থেকে আমরা সবাই ছোট ছোট আমরা যখন স্টুডেন্ট ছিলাম তখন থেকে আমরা স্কুলে পালন করছি। দুর্গাপুরে আজকে সমস্ত স্কুল, সমস্ত মানুষ, এখানকার যুব সমাজ, এখানকার বিভিন্ন আমি বেশিরভাগ বৃদ্ধাশ্রম গেছিলাম সকাল থেকে আমরা কারেকশনাল হোমসে ঘুরে এসেছি। আমাদের প্রশাসনিক বেশ কিছু জায়গাতে আমরা ফ্ল্যাগ হোয়েস্টিং করলাম। আজকে দিনটা একদম যেটা বলে যে আমাদের ফ্যানফেয়ার মোডে আমরা আজকে আমাদের সেলিব্রেট করছি। এবং জানেন যে আজ থেকে প্রায় 78 বছর আগে, আজকে 79তম, তো আজকের দিনটাতে আমরা স্বাধীনতা পেয়েছি।
খুব কষ্ট করে আমাদের যারা যে সমস্ত দেশ নেতা ছিলেন তারাই স্বাধীনতা পেয়েছে, খুব কঠিন জার্নি, হার্ড ওয়ার্ক করে। তো আজকে দেখুন আপনারা দুর্গাপুরে আজকে বিশেষভাবে আজকের এই দিনটাতে আমরা কমেমোরেট করার জন্য তথ্য সংস্কৃতি দপ্তরের পক্ষ থেকে আজকে একটা সুন্দর এক্সিবিশন করা হয়েছে যে আমাদের এই স্বাধীনতা সংগ্রামে বাংলার অবদান। দেখুন এখানে তো এটা অস্বীকার করার জায়গা নেই, বাঙালি হিসেবে আমাদের একটা অন্যরকমের গর্ববোধ কাজ করে। আর বাংলা ভাষাতে কথা বলতে আমাদের এত ভালো লাগে যে এই আমাদের জাতীয় সঙ্গীত থেকে শুরু করে আপনি দেখবেন আমাদের যে বন্দে মাতরম সবই আমাদের রবি ঠাকুর এবং বঙ্কিমচন্দ্র চট্টোপাধ্যায়ের ওনাদের অবদান, এবং তার সঙ্গে যে শত শত বীর শহীদ, এবং প্রত্যেকটা যে আপনার টেকনিক্যালি আমাদের নেক্সট জেনারেশন দেখুন যারা न्यूज के प्रायोजक है सलूजा ऑटो, फर्नीचर वर्ल्ड, शिवम होटल, रेस्टोरेंट कम बार, नॉर्थ पॉइंट स्कूल,